గురక అన్నది చాలా కామన్‌గా ఉండే హెల్త్ రిలేటెడ్ ఇష్యూ. దానివల్ల ఏంటి ఇబ్బంది? ఏంటి ప్రమాదాలు? అన్నది ఈరోజు డిస్కస్ చేద్దాం. నమస్కారం. నేను మీ కార్డియాలజిస్ట్ గరికపాటి మహేష్. గురక అన్నది వయసు పెరిగే కొద్దీ వస్తుంటుంది. అది అందరికి తెలిసిందే. బరువు పెరిగే కొద్దీ వస్తుంటుంది. అది అందరికి తెలిసిందే. గురక వచ్చిన ప్రతి వాళ్ళలో కూడా మేజర్ ప్రాబ్లమ్స్ ఉండవు. కానీ బాగా గురక పెట్టే వాళ్ళలో కొంతమందికి ఓఎస్ఏ అంటే అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అని ఒక జబ్బు ఉంది. దాంట్లో ఏమవుతుందంటే గురక పెట్టడం అనేది మెల్లిమెల్లిగా శబ్దం పెరిగిపోతూ అంటే ఎయిర్వేస్ అప్పర్ ఎయిర్వేస్లో బాగా ఫ్యాట్ ఇరుకుగా ఉండడం వల్ల ఆ ఎయిర్వేస్ సన్నబడిపోయి నిద్రలో కొలాప్స్ అయిపోతాయి. కొలాప్స్ అయినప్పుడు ఎయిర్ లోపల ట్రాప్ అయిపోయి లోపల కార్బన్ డైఆక్సైడ్ పెరిగి ఆక్సిజన్ తగ్గిపోతుంది. అది బాగా తగ్గినప్పుడు మనకి నిద్ర నుంచి మెలకు వస్తుంది. నిద్ర నుంచి మెలకు రాగానే ఈ లూజ్గా అయిన ఎయిర్వేస్ మళ్ళీ స్ట్రెచ్ అవుతుంది. మళ్ళీ నిద్రలోకి వెళ్ళగానే మళ్ళీ అలాగే కొలాప్స్ అవుతాయి. ఈ సైకిల్ రాత్రంతా తిరుగుతూనే ఉంటుంది. అలా జరుగుతున్నప్పుడు మన స్లీప్ ఫ్రాగ్మెంటేషన్ అంటాం, అంటే మొక్కలైపోతుంది. ఎప్పుడైతే స్లీప్ ఫ్రాగ్మెంట్ అయిపోతుందో బ్రెయిన్కి శరీరానికి కావాల్సినంత రెస్ట్ దొరకదు. దాన్నే అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అని అంటారు. దీంట్లో చాలా రకాల హెల్త్ ప్రాబ్లమ్స్ ఉన్నాయి. ఒకటి బీపీ పెరుగుతుంది, షుగర్ వచ్చే అవకాశం ఉంటుంది, ఇన్సులిన్ రెసిస్టెన్స్ అంటే ఇన్సులిన్కి సంబంధించి షుగర్కి సంబంధించిన మందులు సరిగ్గా పనిచేయకపోవడం, ఊబకాయం, థైరాయిడ్ ప్రాబ్లమ్స్, హార్ట్ అటాక్స్, ఇంకా ఈవెన్ సైకియాట్రిక్ ప్రాబ్లమ్స్, సూయిసైడల్ టెండెన్సీ వరకు కూడా వెళ్ళచ్చు. ఈ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అన్నది పల్మనాలజిస్ట్ ట్రీట్మెంట్ చేస్తారు. దాంట్లో ముఖ్యమైన ట్రీట్మెంట్ బైప్యాప్, అంటే రాత్రిపూట ప్రెషర్ మాస్క్ ఉండి ఒక వెంటిలేటర్ లాంటి మిషన్కి కనెక్ట్ చేసే థెరపీని బైప్యాప్ థెరపీ అంటారు. ఆ థెరపీ వల్ల ఈ ప్రాబ్లమ్స్ తగ్గుతాయి. హార్ట్ విషయంలోకి వస్తే హార్ట్ అటాక్స్, బీపీ పెరగడమే కాకుండా హార్ట్లో రిథమ్ డిస్టర్బెన్సెస్ అంటే ఏట్రియల్ ఫిబ్రిలేషన్, వెంట్రికులర్ టాకికార్డియా, ఎక్స్ట్రా సిస్టోల్స్, ఇటువంటి ప్రాబ్లమ్స్ కూడా రావచ్చు. గురక సింపుల్ అని అనుకోకూడదు. డాక్టర్ చూయించుకొని స్లీప్ స్టడీ అని చేస్తారు. అంటే రాత్రి నిద్రపోయేటప్పుడు చేసిన డిఫరెంట్ పారామీటర్స్ని ఆ స్టడీలో చూస్తారు. అది చేయించుకొని ట్రీట్మెంట్ తీసుకోవడం వల్ల ఎన్నో ప్రాబ్లమ్స్ నుంచి మనం బయటపడగలం. పూర్తి ప్రశాంతతనిచ్చే నిద్ర మన ఓవరాల్ హెల్త్ని కూడా బాగు చేస్తుంది. డే టైం అలర్ట్నెస్ని పెంచుతుంది. క్లారిటీ ఆఫ్ మైండ్, మెమరీ, ఇంటెలిజెన్స్ అండ్ అలర్ట్నెస్ ఇవన్నీ పెరిగి క్వాలిటీ ఆఫ్ లైఫ్ చాలా ఇంప్రూవ్ అవుతుంది.